কেন্দা, তোর লাগি একটা পাত্রী দেখছিলাম। পাত্রী সবই ঠিক আছে, কিন্তু পাত্রীটা একটু কালা। আব্বা, কালা ছেরি আমি মরে গেলেও বিয়া করতাম না। ছেরির বাপে কইছইন, তুই বিয়া অইলে একটা R15, একটা আইফোন, আর তোর লাগি 5 লাখ টেকা আছে। একখান তো ঘুরে আইছে 12 ভাতারি। বিয়া অয় না, অয় না, এর লাগি আমিও বিয়া করতারি না। সাহসটা কত বড়। ঘটকর বাড়ি যাই, দেখি গিয়া বিয়া নি অয়, বিয়া অইলে তো আমি বেটা অইতাম। বউটা রে, এটা খিদা। বউটা নাই করে, খিদা ঠেলা। খাওয়ানোর দে না। গাছ ফুলে দে না। বিয়া তো না আমার বোনের, ঘটক সাব। কি? আমার বোনের তো বিয়া না। তোমার বউর বিয়া না? ঘটক সাব, আমার বোন না। তে কি কইন? না জানতে কি কইতাছুন? আনতে না ঘটক সাব। কি কইন আনতে মাতাজি? আন্দাজি কই। কি? তোমার বোনের বিয়া না? আমি ঘটক থাকতে তোমার বোনের বিয়া চলে গেল গা। এ, হ্যাঁ, আমার তো জবাব বলে না, রে। ওই! দাদি কে বলে? ঘটক সাব, আপনে যে একটা পাত্রীর কথা কইছিলেন না? কইতে মাথাটা নষ্ট অই গেছে আমার পুতের। অনে বিয়া করাই দিন। জানি না, নগদ বউ লাগবো। আমার পুত পাগলা অই গেছে। একটা আইফোন আর একটা হুন্ডার কথা হুনাই আমার পুতের মাথা নষ্ট। তো খুশির খবর, তাহলে জামাই গাড়ি দিত। আচ্ছা, তাহলে তোমার কি বা আমার পুত্র না? হ্যাঁ। দেও সা, তোমার দুলাভাইটা পছন্দ নি? মুখটা না কি হয়ে যাচ্ছে? চল, যাও, তোমার বোনটা লও গা। হ্যাঁ, যাও। দিলাম বিয়া করাইয়া, ছেরি যে একটা বাচ্চা, ছেরি তো জানেই না। যার কারণে ছাড়লাম আমি জগত সংসার, তবুও সে পাষাণ বন্ধু হইল না আমার। আমার দুঃখে কান্দে আকাশ, কান্দে রে জমিন, নির্দয়া তুই পাষাণ বন্ধু এত রে কঠিন। আর যার কারণে ছাড়লাম আমি জগত সংসার, তবুও সে পাষাণ বন্ধু হইল না আমার। আমার দুঃখে কান্দে আকাশ, কান্দে রে জমিন, নির্দয়া। ভাই, তো বেরিয়ে গেছে। তো বেরিয়ে গেছে। না, আমি বিশ্বাস করি না। আমি বিশ্বাস করি না। না, শাকিব খানের মতো। বেড়া কয়দিন ধরে ভাই দিই না, আজকে একটা তেরাইছিন, বেলাকে আজকে দি, কয়েকটা টেনি ভাই, তাতে ডান মান নাই, রইতে মাথা। আব্বা, আমি আনতাম না, আমার এ, তুই যা। তোর লাগি পাত্রী দেখছি, আমার এনো বিয়া বইবো। আমি অইছি গা বুইড়া থুরথুরা, আমার এর লাগি কুনু ছেরি পাগল অইতো না। তোরে ফুন্ডার দিব, দুইটা মোবাইল দিব, আমারে কি দিব? আমার একটা ভ্যান গাড়ি দিব। যাই দেখি, মেলা তো অনেক অইলো। ও ঘটক সাহেবের লগে দেখা, এই যে পুতের রেডি অইরা লইছি, জান যাই, বিয়াটাকে কামটা পয়সা লইছি। ঘরবার যাইবি, কইবি যে টেকা বাড়াই দিত, যেন 5 লাখ কইছি না, কিন্তু কইবি যে 10 লাখ ছাড়া আমি কেন 10 লাখ দিতাম না। এবার কইবি, টেকা দরকার। তোর বোনের ও হানু তুই সাজাইছত না। জামাই তো যে কুটে আইতাছে। হ্যাঁ, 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 বলো, শোন, বোন, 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 বোন। এ বোন, সাজালা, দুলাভাই আইতাছে। হ, মো রুমাল দে। এলা আইলে না? কি করে? যে আমার মাথা লইয়া আর গামছা দে, রুমাল দিছি। ওয়ালাইকুম আসসালাম। ইয়া, এই যে, তুই যে আমার ফুল উঠছ, চল। এই যে আমার ফুল তারে মারি আছে। আল্লাহ। বিয়া হলো। ভালা না, এটা ভালা না। এই বেটা, তুই গোবার বিয়া হরা বেড়াইছি দেখে কি আমার পুত ইয়া হয়ে গেছে গা? এটা আমার স্বর্ণের পুত। এই যে 3 লাখ টাকা স্বর্ণ দা বান্ধাই আনছি। বিয়া হরাইলে ও, বিয়া স্বর্ণ তো 1 লাখ নাই গো। এ তামশা, হেদিকে যা। ওই সে এলা বয়, বেল যাইতাছে গা। তামশা। এই বেটা ঘটক, ইয়া লাও যে বেটা হরাস্তা, বেল দুগে লোগা, বিয়া হরা চালায়া, নাইলে তোর কুরবানি দে। বেল গেল গা, আমার আইসুন কয়টা বাজে? তার টাইমটা আইসুন কয়টা বাজে? সাইডে আইছি, তোমরা না ফুন্ডা দিবা, ফুন্ডা লইয়া বউ লইয়া বাইজাম চালায়া। ফুন্ডা দিতে মেয়ের বাইরে কোন? যা মার করে লাভ কইবো। হ্যাঁ, আইছি তো আইতিয়া। ফাওয়ারে যে জুতা মুতা ছিড়া, টান মারো বেটা, বিয়া করাও। এই যে, থামো ভাই। না, না, ভাই। বও এলাও, বিয়াটা করাই লই। ঘরো আছে। বিয়া করাও চালায়া। এই যে, এই যে, তামশা, বিয়া করাই তাড়াতাড়ি। এলাও বিয়া করাও। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। বিসমিল্লাহির রহমানির রহিম। ডাইরেক্টরে টেকা থইয়া, শহীদ তলে টেকা থইয়া, আমরা ঘরর দুজনে বিয়া করাইলাম। দেহি মা, দেহি আতটা দেও চা। আতটা দেও। এই, আমার আতটা টানস কা, তোর দিতে পারস না? আচ্ছা, মা, তোমার নামটা কি কও চা? জানি না। কইলে জানি না। তোমার নাম কি? নাম, নাম। জানি না। মা, তোমার নাম কি? ভালো করে বলো। এই, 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 কি বউ বিয়া করাই বেড়াইছো? কইলে নাম তো জানি না। নাম তো নাম নাই। এ বেটা, তুই ক বেটা, এটা কি ফাঁসি দেস? বেটা, মারন দিবার দোনো করে মাইরা তো সেদু। এই, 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 এই,